못 찾는 거냐고요. 네가 뭐고 지웠어? 그런 거야? 뭘 찾는 거냐니까요? 내 거 어디 갔어? 있었는데 왜 없냐고? 누나, 누나, 누나! 술, 와인, 네가 먹었냐고! 나 누나 와인 안 건드리잖아. 그럼 왜 없어! 술 먹으면 안 돼, 누나. 술 먹지 말랬어. 술 먹고 뻗어버릴 거야. 미친 거 같아 견딜 수가 없어! 알았어, 누나. 줄게. 어디 있는지 알아. 누나, 나 안 마셨어. 누나 거 있어. 줄게. 줘. 어디 있어. 여기 뒀잖아. 더 해. 더. 아이씨, 누나 술 먹으면 안 된단 말이야! 당장 어떻게 안 대본 거나. 차라리 당장 순식간에 어떻게 되는 거면 좋겠어. 오늘 밤 자고 일어났는데 내일 아침 아우, 바보 됐네. 그랬으면 좋겠어. 내가 잘했어, 미안해. 미안해. 고춧가루